공부 안 할 거야? 뭐야? 이따가 해도 돼. 이따가 해도 돼. 오늘만 하면 돼. 오늘만. 지원아, 봐봐. 배가 이렇게 빵빵해. 아, 빨간 사과 오랜만에 보네. 고기. 그걸 다 해야지. 그냥 혼자 세상 손씻으라고. 선생님 데리고 왔어? 팔 젖어. 약간 발 안 젖게. 뒤로 발 뒤로. 그렇지. 됐어? 딱 가자. 이거 올라가자. 놀다가 애가 뭐 묻었다고 하니까 그러면 우리 집에 뭐 있으니까 그걸 지손 닦는 거 생각하고. 왜 여기다가 놔? 응? 뭐라고? 찌찌찌도. 지원이가 지금 여기서 오늘 재밌게 놀았으면 다음에 다시 올게 하고 마음에 안 들었으면 다음에 안 올게 하면 돼. 알았지? 하나 둘 셋. 다음에 올게. 다시 올게 그래야지. 한 번 더 해봐. 다시 올게. 아니, 다음에 다시 올게 이렇게. 다시 올게. 어디 점점 작아져 임마.